ވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުންނަށް ހިތުގެ ހަންހާރަވެތި ޝުކުރާއެކު މަރުޙަބާ ދަންނަވަން. މި ދަންނަވާލަނީ ނިމިދިޔަ 2016 ވަނަ އަހަރުގެ ދިރާސީ ދައުރުގެ އަހަރީ ރިޕޯޓް. 2016 ވަނަ އަހަރުގެ ސްކޫލް ކަލަންޑަރާ ޕްރޮގްރާމްތައް ރޭވުމުގަ ޚާއްޞަ ސަމާލުކަމެއް ދީފަވާނީ ކިޔަވައިދިނުމުގެ މަޤްޞަދުތައް ޙާޞިލް ކުރުމަށް. އެގޮތުން ސްކޫލްގެ ފަލްސަފާއިން އެކުލަވާލާ، މި ފަލްސަފާގެ އަމާޒުތައް ޙާޞިލް ކުރާނެ މަޤްޞަދުތަކެއް ކަނޑައެޅުނު. ޢިމާދުއްދީން ސްކޫލަކީ 2000 ވަނަ އަހަރުގެ ފެބްރުއަރީ 6 ވަނަ ދުވަހު މާލޭގަ ހުޅުވުނު ފަސްވަނަ ޕްރައިމަރީ ސްކޫލް. 2010 ވަނަ އަހަރު މި ސްކޫލްގަ ގްރޭޑް 8އެއް އުފެދި، 2012 ވަނަ އަހަރުން ފެށިގެން މި ސްކޫލްގެ ދަރިވަރުން ދަނީ ގްރޭޑް 10 ފުރިހަމަކޮށް، ސާނަވީ ސްކޫލް ނިންމާ އިމްތިޙާންތަކުގަ ބައިވެރިވާން ފަށާފަ. 2004 ވަނަ އަހަރު މި ސްކޫލްގަ އުނގެނުމުގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ދަރިވަރުންނަށް ކިޔަވައިދޭ ކްލާސްތައް އުފެދުނީއްސުރެ، އަހަރުން އަހަރަށް މި ސްކޫލުން ތަޢުލީމު ޙާޞިލްކުރާ މިފަދަ ދަރިވަރުންގެ އަދަދު އަންނަނީ ދުވަހަކަށްވުރެ ދުވަހެއް އިތުރުވަމުން. މިއަދު މި ސްކޫލަކީ ފަށާ ތަޢުލީމާ ސާނަވީ ތަޢުލީމްގެ އިތުރުން، ދިވެހިރާއްޖޭގަ އެއް ފުރާޅެއްގެ ދަށުން އުނގެނުމުގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ތަފާތު އެންމެ ގިނަ ދަރިވަރުންނަށް ތަޢުލީމް ފޯރުކޮށްދޭ އެންމެ ބޮޑު ޢިލްމީ މުއައްސަސާކަން އުފަލާ ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރަން. އާއްމު އުސޫލުން 2016 ވަނަ އަހަރުވެސް މި ސްކޫލްގެ ރަސްމީ މަސައްކަތަކީ ޕްރައިމަރީ އަދި ސެކަންޑަރީ ފެންވަރަށް ކިޔަވައިދިނުން. މި އަމާޒަށް ވާސިލުވުމުގަ ދަރިވަރުންގެ ޢިލްމީ ކެރިފޯރުންތެރިކަމަށް ބަލާ، ބީޓެކާ، އިންޓަރންޝިޕް އަދި ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް އަމާޒު ކުރެވިގެން ގަވާއިދުން ހިންގާ ކްލާސްރޫމް ޕްރޮގްރާމްތައްވެސް 2016 ވަނަ އަހަރު ވަނީ ކުރިއަށް ގެންގޮސްފަ. އަލްފާޟިލާ ވަފާ ވަޙީދު މުޙައްމަދުގެ ނާޒިރާކަމުގެ ދަށުން 2016 ވަނަ އަހަރުގެ ދިރާސީ ކިޔެވުން ފެށުނީ ޖުމްލަ 1749 ދަރިވަރުންނާއެކު. އެއީ 892 ފިރިހެން ކުދިންނާ 857 އަންހެން ކުދިން. ސްކޫލަށް އެޑްމިޝަން ދިނުމާ ވަކިވުމަކީ ދިރާސީ އަހަރު ތެރޭގަ ހުޅުވާލެވިފައި އޮތް ފުރުސަތަކަށް ވީއިރު، 2016 ވަނަ އަހަރުގެ ދިރާސީ ކިޔެވުން ނިމުނުއިރު، ސްކޫލްގެ ދަރިވަރުންގެ ޖުމްލަ އާބާދީއަކީ 1477. އެއީ 697 އަންހެން ދަރިވަރުންނާ 780 ފިރިހެން ދަރިވަރުން. މީގެ ތެރޭގަ އުނގެނުމުގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކްލާސްތަކުގަ 82 ދަރިވަރުން ކިޔަވަމުން ދިޔަ. އުނގަންނައިދެއްވުމުގެ މަސައްކަތުގަ 137 މުދައްރިސުން މަސައްކަތް ކުރެއްވިއިރު، އޭގެ ތެރޭގަ ބިދޭސީ 21 މުދައްރިސަކު ހިމެނިވަޑައިގަންނަވާ. 2016 ވަނަ އަހަރުގެ ދިރާސީ ޕްރޮގްރާމް ހިންގެވުމުގެ އެންމެހާ ކަންކަން ވިލަރެސް ކުރެއްވުމަށްޓަކާ، ނާޒިރާގެ ދަށުން ދެ ޑެޕިއުޓީންނާ، 14 ލީޑިން ޓީޗަރުންނާ، ދެ ސްޕޯޓްސް ސުޕަވައިޒަރުންގެ އިތުރުން ދެ ކައުންސިލަރަކު ވަނީ މަސައްކަތް ކުރައްވާފަ. 2016 ވަނަ އަހަރު ގްރޭޑް 4ކުން 6ކަށް އާ މަންހަޖު ތަންފީޒު ކުރުމާ ގުޅިގެން، ސްކޫލްގަ ދަރިވަރުންނަށް ކިޔަވައިދޭ މާއްދާތަކާ، އެ މާއްދާތައް ކިޔަވައިދެވުނު ގޮތުގެ އިތުރުން، ބެލެނިވެރިންނާ ނަތީޖާ ހިއްސާ ކުރެވޭ ގޮތްތަކަށް ވަނީ އެދެވޭ ބަދަލުތަކެއް އައިސްފަ. މިގޮތުން މި ގްރޭޑްތަކުގެ ދަރިވަރުންނަށްވެސް އާ މާއްދާތަކުގެ ގޮތުގަ ޢަރަބި ބަސް ކިޔަވައިދޭން ފެށުނީ ނިމިދިޔަ 2016 ވަނަ އަހަރުގެ ދިރާސީ މަންހަޖުގެ ތެރެއިން. މީގެ އިތުރުން 2016 ވަނަ އަހަރު ބީޓެކް ހޮސްޕިޓާލިޓީ ބީޓެކް ސްޓްރީމްގެ އާ މާއްދާއެއްގެ ގޮތުގަ ގްރޭޑް 8ގެ ދަރިވަރުންނަށް ތަޢާރަފް ކުރެވުނު. 2016 ވަނަ އަހަރު ޢިމާދުއްދީން ސްކޫލްގެ ސާނަވީ ގޮފީގަ ކިޔަވައިދެވިފައިވަނީ ސައިންސް ސްޓްރީމާ، ބިޒްނަސް ސްޓްރީމްގެ އިތުރުން ބީޓެކާ ދަސްވާރު ސްކީމަށް. ނިމިދިޔަ 2016 ވަނަ އަހަރަކީ މި ސްކޫލްގަ ފުރަތަމަ ފަހަރަށް ދަރިވަރުން ބީޓެކް ކޯސް ފުރިހަމަކުރި އަހަރު ކަމީ، ހުރިހާ ދަރިވަރުންނަށް ވެސް ތަޢުލީމް ފޯރުކޮށްދެވޭ ކަމުގެ އުފާވެރި ހިތްހަމަޖެހުން ލިއްބައިދެނިވި ކަމެއް. އަދި މި ކޯސްތަކުގަ ބައިވެރިވި ނުވަ ދަރިވަރުންގެ ތެރެއިން ހަތް ދަރިވަރުން ވަރަށް ފުރިހަމަ ކާމިޔާބީ ޙާޞިލްކޮށްފައިވާކަން ނުހަނު އުފަލާއެކު މި ފުރުސަތުގަ ފާހަގަކުރަން. ހަމަ މިއާއެކު 2016 ވަނަ އަހަރަކީ ގްރޭޑް 10ގެ ދަރިވަރުންނަށް މަސައްކަތްތެރިކަމާ ހުނަރުވެރިކަމުގެ ފުރުސަތުތައް ހޯދައިދެވުނު އަހަރެއް. މިގޮތުން ގްރޭޑް 10ގެ ދަރިވަރުންގެ ތެރެއިން 25 ދަރިވަރަކު ވަނީ އެކުދިންގެ ޝައުގުވެރިކަން ހުރި ދާއިރާތަކުން ކާމިޔާބުކަމާއެކު ދަސްވާރު ޕްރޮގްރާމް ފުރިހަމަކޮށް، ލެވެލް 3ގެ ސަނަދު ޙާޞިލްކޮށްފަ. ޢިމާދުއްދީން ސްކޫލްގެ ޖުވެލް ސެންޓަރަކީ ދިވެހިރާއްޖޭގަ އުނގެނުމުގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ދަރިވަރުންގެ ތެރެއިން އެންމެ ގިނަ ދަރިވަރުން ކިޔަވަމުންދާ މަރުކަޒު. ގިނަ އަދަދެއްގެ ދަރިވަރުންނަށް ޖާގަ ދިނުމަށްޓަކާ 2016 ވަނަ އަހަރުވެސް މި ސެންޓަރުގެ ކްލާސްތައް ދެ ދަންފަޅިއަކަށް ވަނީ ހިންގާފަ. މި ސެންޓަރުގަ ވޭތުވެދިޔަ އަހަރު 82 ދަރިވަރުން ތަޢުލީމް ޙާޞިލްކޮށްފަވޭ. މީގެ އިތުރުން މި ސްކޫލްގެ ޓީޗަރުންގެ އެހީގަ ގްރޭޑް ކްލާސްތަކުގަ އިންކްލޫސިވް އެޑިއުކޭޝަން އުސޫލުތަކުގެ ދަށުން ޖުވެލް ސެންޓަރުގެ ބައެއް ދަރިވަރުން ވަނީ ތަޢުލީމް ޙާޞިލްކޮށްފަ. މި ދަރިވަރުންނަށް ބޭނުންވާ ވަސީލަތްތަކަކީ ރާއްޖޭން ލިބުން ދަތި ވަސީލަތްތަކެއް ނަމަވެސް، 2016 ވަނަ އަހަރަކީ މިކުދިންގެ ޢިލްމީ، ޖިސްމާނީ އަދި ނަފްސާނީ ކުރިއެރުމަށް ބުރަ މަސައްކަތްތަކެއް ކުރެވުނު ކާމިޔާބު އަހަރެއް. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ކުރެހުންތައް ފޮއްޗަށް ޕްރިންޓުކޮށްގެން ފުރަތަމަ ފަހަރަށް އާޓިސްޓިކް ޓޭލްސް އޮފް ޖުވެލްސްގެ ނަމުގަ މަޝްރޫއެއް ފެށުނީވެސް 2016 ވަނަ އަހަރުގެ ތެރޭގަ. އަދި ވޮކޭޝަނަލް ޕަންޗިން އެމްބްރޮއިޑަރީ ހިންގައިދެވުނު. ރަސްމީ ދަންފަޅީގަ ކްލާސްރޫމް ތެރޭގަ ކިޔަވައިދޭ ދިނުމުގެ އިތުރުން، ދަރިވަރުންގެ ވަގުތުތައް ފައިދާހުރި ގޮތެއްގަ ބޭނުންކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަމުގަ މި ސްކޫލުން އަބަދުވެސް ދެކޭ. އެހެންކަމުން 2016 ވަނަ އަހަރުގެ ތެރޭގަވެސް ތަފާތު ގިނަ ހަރަކާތްތަކެއް ދަރިވަރުންނަށް ހިންގައިދެވުނު. މިގޮތުން ހިންގުނު ހަރަކާތްތަކުގެ އަމާޒަކަށް ވެފައިވަނީ މި ސްކޫލްގެ ދަރިވަރުންނަކީ ނަފްސާނީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ ކާމިޔާބު ދިރިއުޅުމަކަށް ބޭނުންވާ އިޖްތިމާޢީ ހުނަރުތަކާ ރީތި އާދަތައް އަށަގެންފައިހުރި ޖީލެއް ބިނާކުރުން. މި މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ ކުރިއަށް ގެންދެވުނު ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ޔުނީފޯމް ހަރަކާތްތަކާ، ކްލަބް ޖަމިއްޔާތަކުގަ ބައިވެރިވުމާ، ދަރިވަރުން ޝައުގުވެރިކަން ހުރި ކުޅިވަރެއްގަ ބައިވެރިވުމުގެ ފުރުޞަތު ދެވުނު. ސްޕޯޓްސް ޕްރޮގްރާމްގަ ހިމެނުނު ކުޅިވަރުތަކުގެ ތެރެއިން ފުޓްބޯޅަ، ބާސްކެޓްބޯޅަ، ސްވިމިން، ގްރޭޑް 2ކުން ފެށިގެން 10އަކަށް ބައިވެރިވާން ބޭނުންވި ހުރިހާ ދަރިވަރުންނަށް ފުރުޞަތު ދެވުނު. އަދި އަހަރުގެ ތެރޭގަ ގްރޭޑް 4ގެ ދަރިވަރުންނަށް ފަތަން ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމެއް ހިންގާ، 98% ދަރިވަރުންނަށް ފަތަން ދަސްކޮށްދެވުނުކަން އުފަލާއެކު ފާހަގަކުރަން. ހަމަ މިއާއެކު ދުނިޔެ ތެރެއަށް ދަރިވަރުންގެ ލޯ ހުޅުވުމުގެ ގޮތުން ބައިނަލްއަޤްވާމީ ފެންވަރުގަޔާ ޤައުމީ ފެންވަރުގަ ފާހަގަކުރާ ތަފާތު އެކި މުނާސަބަތުތަކާ ދުވަސްތައް އިމާދުއްދީން ސްކޫލްގަވެސް ވަނީ ފާހަގަކޮށްފަ. މީގެ ތެރެއިންވެސް ބައިނަލްއަޤްވާމީ މާދަރީ ބަހުގެ ދުވަސް، ދިވެހި ބަހުގެ ދުވަސް، އޯޓިޒަމް ދުވަސް، ޑައުން ސިންޑްރޯމް ދުވަސް، ކުޑަކުދިންގެ ދުވަސް، ބައިނަލްއަޤްވާމީ ޓީޗަރުންގެ ދުވަސް، ސްކޫލްގެ އަހަރީ ދުވަސް، ސަކްސެސް ޑޭގެ ހަރަކާތްތައް ފާހަގަކޮށްލެވޭ. 2016 ވަނަ އަހަރު އިމާދުއްދީން ސްކޫލްގެ ވަރަށް ގިނަ އަދަދެއްގެ ދަރިވަރުންތަކެއް ވަނީ އެކިއެކި މުބާރާތްތަކުގަ ބައިވެރިވެ، ސްކޫލް ފަޚުރުވެރިވާ ފަދަ ގިނަ ވަނަތަކަކާ މަޤާމްތަކެއް ހޯދާފަ. މިއިން ކޮންމެ މުބާރާތެއްގަވެސް ތަފާތު އުމުރުފުރާތަކުގަ އަންހެން އަދި ފިރިހެން ޓީމްތައް ބައިވެރިވެ ރަން ވަނަތަކެއް ސްކޫލަށް ލިބުނު. ހަމައެހެންމެ މި ސްކޫލްގެ ގިނަ ދަރިވަރުން ވަނީ މުބާރާތުގެ ގަދަ ކުޅުންތެރިންގެ ތެރޭގަ ހޮވި ޑްރީމް ޓީމްތަކުގަވެސް ހިމެނިފަ. މީގެ އިތުރުންވެސް އެހެނިހެން އިންޓަ ސްކޫލް މުބާރާތްތަކުގަވެސް މި ސްކޫލް ބައިވެރިވި. މިގޮތުން ދަރިވަރުން ބައިވެރިވި ބައެއް މުބާރާތްތަކުގެ ތެރޭގަ ބާސްކެޓްބޯލް، 3-އޮން-3 ބާސްކެޓްބޯލް، ބެޑްމިންޓަން، ކެރަމް، ބީޗް ވޮލީބޯލް، އިންޑޯ ވޮލީބޯލް، ސްވިމިން، ކްރިކެޓް، ފުޓްބޯލް، ގްރޭޑް 1ގެ މައިލޯ ފުޓްބޯލް ފިއެސްޓާ ހިމެނޭ. ބައިވެރިވި އެހެން މުބާރާތްތައް: މަދަޙަ މުބާރާތް، ޤައުމީ ވާހަކަދެއްކުމުގެ މުބާރާތް، ޤައުމީ މަޒްމޫނު ލިޔުމުގެ މުބާރާތް، ސްކޫލް ކުދިންގެ ޤައުމީ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތް، ހިއުމަން ރައިޓްސް ކުއިޒް ކޮމްޕެޓިޝަން. މި ދަންނަވާލަނީ މި ދާއިރާތަކުން ލިބުނު ފާހަގަކޮށްލެވޭ ކާމިޔާބީތައް. ދަރިވަރުންގެ ޞިއްޙީ ދުޅަހެޔޮކަން އިތުރުކުރުމަށާ ހުނަރުވެރިކަން ކުރިއެރުވުމަށް ތަފާތު ޕްރޮގްރާމްތަކެއް 2016ގަ ވަނީ ހިންގާފަ. މީގެ ތެރޭގަ ލައިފް ސްކިލްސް، ގްރޭޑް 9ގެ ދަރިވަރުން ތެލެސީމިއާއަށް ހޭލުންތެރިކުރުން، ގްރޭޑް 1އާ 7ގެ ދަރިވަރުންގެ ހެލްތް ސްކްރީނިންއާ ގްރޭޑް 1ގެ ދަރިވަރުންގެ ރިސްކް އެސެސްމަންޓް، ސްކޫލް ކޮންސަޓް، ކާފް ތުލުސްދޫގަ ބޭއްވި ޖުވެލްސް އެނުއަލް ކޭމްޕް، ޖުވެލްސް އެނުއަލް ޑޭ ކޭމްޕް، ސްކޫލް އެނިވާސަރީ ފެއާ، ގްރޭޑް 4ން 7ގެ ދަރިވަރުންގެ އިންޓަ ކްލާސް ބާސްކެޓްބޯޅަ މުބާރާތް، ކޮންމެ ގްރޭޑެއްގެ އަންހެން ދަރިވަރުންނާ ފިރިހެން ދަރިވަރުންނަށް ވަކިން މުބާރާތް ބޭއްވިކަން މި ފުރުސަތުގަ ފާހަގަކުރަން. ހަމަ މިއާއެކު އިޖްތިމާޢީ ކަންކަމުގަ މި ސްކޫލްގެ ބައިވެރިވުން ހުރި ގޮތުގެ މައްޗަށް އަލިއަޅުވާލުން ވެސް މުހިއްމު. އެގޮތުން ސަރުކާރުގެ އެހެނިހެން ވުޒާރާތަކާ އަމިއްލަ ޖަމިއްޔާތަކުން އިންތިޒާމްކުރި ގިނަ ހަރަކާތްތަކެއްގަ މި ސްކޫލްގެ ދަރިވަރުން ބައިވެރިވި. މި ދަންނަވާލަނީ މިގޮތުން ފާހަގަކޮށްލެވޭ ބައެއް ކަންކަން. މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓް އެންޑް އެނަޖީގެ ފަރާތުން ތިމާވެށީގެ ދުވަސް ފާހަގަކުރުމަށް ރަސްފަންނުގަ ބޭއްވި ހަވީރުގަ މި ސްކޫލްގެ ތިމާވެށި ކްލަބް ފެހިމަލަ އިސް ދައުރެއް އަދާކުރުން. އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން ޑިމޮކްރަސީއާ ގުޅޭގޮތުން ދަރިވަރުންނަށް ބޭއްވި ޑިމޮކްރަސީ ހަފްތާ 2016. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން މަދަރުސާތަކުގެ ދަރިވަރުންނަށް ޤުރުއާން ޚަތިމްކޮށްދޭ މަޝްރޫޢުގެ ދަށުން މި ސްކޫލްގަ 30 ދަރިވަރުންގެ ދެ ކްލާހުގަ 60 ދަރިވަރުންނަށް ކޮންމެ ދުވަހަކު ޤުރުއާން ކްލާސް ހިންގުން. މިފަދަ ގިނަ މަސައްކަތްތަކެއް ކުރެވޭނީ މުދައްރިސުންނާ މެނޭޖްމަންޓްގެ އިތުރުން އިދާރީ މުވައްޒަފުންގެ އެއްބާރުލުމާވެސް އެކު. 2016 ވަނަ އަހަރު ފެށުނުއިރު ރަސްމީކޮށް ސްކޫލް ހިންގުމާ ހަވާލުވެ ހުރީ ޕްރިންސިޕަލް އަލްފާޟިލާ ވަފާ ވަޙީދު މުޙައްމަދު. 2016 ވަނަ އަހަރު މި ސްކޫލްގެ ސީނިއާ މެނޭޖްމަންޓަށް ގިނަ ބަދަލުތަކެއް އައި. މި ބަދަލުތަކުގެ ތެރޭގަ ސްކޫލްގަ މަސައްކަތް ކުރަމުން ވަޑައިގެންނެވި ދެ ލީޑިން ޓީޗަރުން ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ ގޮތުގަ ހަމަޖެހިގެން ދިޔުން ހިމެނޭ. ހަމަ މިއާއެކު 2016 ވަނަ އަހަރަކީ ސްކޫލްގެ ޓީޗަރުންގެ ގޮތުގަ ތިއްބެވި ބައެއް ބޭފުޅުން ލީޑިން ޓީޗަރުންގެ ގޮތުގަ ހަމަޖެހިގެން ދިޔަ އަހަރެއް. އާ ބޭފުޅުން ސީނިއާ މެނޭޖްމަންޓާ ގުޅިވަޑައިގެންނެވުމުގެ އިތުރުން އިމާދުއްދީން ސްކޫލްގަ ގިނަ ދުވަސްތަކެއް ވަންދެން ޚިދުމަތް ކުރެއްވި ފަރާތްތަކެއް ސްކޫލާ ވަކިވެވަޑައިގެންނެވި. ދަރިވަރުންނަށް ދެވޭ ތަޢުލީމްގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ 2016 ވަނަ އަހަރުވެސް ސްކޫލްގެ ފަރާތުން ޓީޗަރުންނަށް ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްތައް ހިންގުނު. މިގޮތުން ނެގުނު ސެޝަންތަކުގެ ތެރޭގަ Reflecting Back and Goal Setting for 2016، Quality Teaching، Quran and Science، ކާރިސާޔާ ކުއްލި ނުރައްކާގެ ހާލަތަށް ތައްޔާރުވުން، Effective Communication and Team Work ހިމެނޭ. ދަރިވަރުން ހާސިލްކުރާ މިންވަރު އިތުރު ކުރުމަށްޓަކާ ގްރޭޑްތަކުގެ ކޯޑިނޭޝަން ހަރުދަނާ ކުރުމާ، އިތުރު އެހީއަށް ބޭނުންވާ ދަރިވަރުންނަށް ކްލާސްތައް ނެގުމާ، ގްރޭޑް 10ގެ ދަރިވަރުންނަށް އެކްސްޓްރާ ކްލާސްތައް ހިންގާފަވޭ. ގްރޭޑް 1ން 7ގެ ދަރިވަރުންގެ ތެރެއިން އިތުރު އެހީ ބޭނުންވާ ދަރިވަރުންނަށް ޚާއްޞަކޮށްގެން އިނގިރޭސި، ހިސާބު އަދި ދިވެހިން އިތުރު ގަޑިތައް އަހަރު ދުވަހުގެ ތެރޭގަ ގެންދެވުނު. 2016 ވަނަ އަހަރުގެ ސްކޫލް ބަޖެޓް. ސްކޫލަށް ކަނޑައެޅުނު ބަޖެޓްގެ ޖުމްލަ އަގަކީ 34,121,657 ރުފިޔާ 63 ލާރި. ބަޖެޓްގެ އިތުރުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން 1,190,015 ރުފިޔާ 77 ލާރި އިތުރުކޮށްދެއްވި. ސްކޫލްގެ ނަތީޖާ. 2016 ވަނަ އަހަރުގެ ކެމްބްރިޖް ޖީސީއީއާ އައިޖީސީއެސްއީ އޯލެވެލްއާ އެސްއެސްސީ އިމްތިޙާނުގަ މި ސްކޫލްގެ 162 ދަރިވަރުން ބައިވެރިވެ، 82 ދަރިވަރުން ވަނީ ފަސް މާއްދާއިން ސީ ފާހަށްވުރެ މަތީ ފާހެއް ހޯދާފަ. މީގެ އިތުރުން 46 ދަރިވަރުން ވަނީ ބައިވެރިވި އަށް މާއްދާއިން ފާސްވެފަ. ސާނަވީ ސްކޫލް ނިންމާ އިމްތިޙާންތަކުގަ 20 ދަރިވަރުން ރާއްޖޭގެ ގަދަ 10ގަ ހިމެނުނު. ހަމަ މިއާއެކު ގަދަ 10ގަ މި ސްކޫލްގެ 20 ދަރިވަރަކު ވަނީ ހިމެނިފަ. މީގެ ތެރޭގަ އަށް އޭ ފާހާއެކު ރަން އެއްވަނައިގަ މި ސްކޫލްގެ ހަ ދަރިވަރަކު ހިމެނިފާ ވާކަން ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރަން. 2016 ވަނަ އަހަރު ނިމިގެންދިޔައީ އިމާދުއްދީން ސްކޫލްގެ ތާރީޚުގަ ރަން އަކުރުން ފަވާލެވޭ އަހަރެއްގެ ގޮތުގަ. އެއީ ދަރިވަރުންގެ ތަޢުލީމީ ފެންވަރު މަތިކުރުމަށާ، އެ ދަރިވަރުންނަކީ ތަހުޒީބު މުޖްތަމަޢަކަށް ބޭނުންވާ އަޚްލާގީ ފެންވަރު ރަނގަޅު، ނަފްސާނީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ، އެންމެންނަށް އިޙްތިރާމް ކުރާ، އަމިއްލަ ނަފްސަށް އިތުބާރުހުރި ބަޔަކަށް ހެދުމަށް ނުހަނު ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވުނު އަހަރަކަށް ވާތީ. އެންމެ މަތިވެރި ޝުކުރެއް ޙައްޤުވެގެންވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެއީ އަޅުގަނޑުމެން ކުރަން ރޭވި ކަންކަން ކުރުމުގެ ޤާބިލްކަމާ ކެތްތެރިކަން އަޅުގަނޑުމެންނަށް އެކަލާނގެ މިންވަރުފުޅު ކޮށްދެއްވީތީ. އަލްޙަމްދުލިއްލާހް. ސްކޫލަކުން ދެވޭ ތަޢުލީމާ ތަރުބިއްޔަތުގެ އެންމެހާ ކަންތައްތައް ދުވަހުން ދުވަހަށް ރަނގަޅު ކުރުމަށް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބުނު. މިގޮތުން ދިވެހި ސަރުކާރުން ތަޢުލީމީ ކަންތައްތަކަށް ދެއްވާ އަހައްމިއްޔަތު ފާހަގަކޮށް، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ މިއާއެކު މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ ޢާއިޝަތު ޝިހާމް އަޅުގަނޑުމެންނަށް ދެއްވާ އަގުހުރި ލަފާފުޅުތަކާ އިރުޝާދަށް އަދި ސްކޫލާ ދޭތެރޭ ބަހައްޓަވާ ގާތްކަމަށް ނުހަނު ލޭފަވެތިކަމާ އިޙްތިރާމާއެކު ކަމަނާޔަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. މި ޝުކުރުގަ މިނިސްޓްރީގެ އެންމެހާ ވެރިން ވެސް ޝާމިލް ކުރަން. މީގެ އިތުރުން ސްކޫލަށް އެހީތެރިވެދެއްވާ ދައުލަތުގެ އެންމެހާ މުއައްސަސާތަކާ އަމިއްލަ ފަރާތްތަކަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. 2016 ވަނަ އަހަރު ޢިމާދުއްދީން ސްކޫލަށް ލިބުނު ކޮންމެ ކުރިއެރުމަކާ ކާމިޔާބީއެއްގެ ފަހަތުގަ ގިނަ އަދަދެއްގެ ބެލެނިވެރިންގެ ބޮޑު ޙިއްޞާއެއް ވިކަމީ މި ސްކޫލްގެ ކުރިމަގަށް އޮތް ވަރަށްވެސް ހެޔޮ ފާލެއްކަން ޔަޤީން. ޢިމާދުއްދީން ސްކޫލްގެ އިޚްލާޞްތެރި ދުޢާއަކީ މާތް ﷲ އަޅުގަނޑުމެންގެ ލޮބުވެތި ދިވެހި ދަރިންނަކީ ހެޔޮލަފާ ބައެއް ކަމުގަ ލެއްވުން. އަދި އެ ދަރިން ތަރުބިއްޔަތު ކުރުމުގަ އެންމެ މުހިއްމު ދައުރު އަދާކުރައްވާ މައިންބަފައިންނާ މުދައްރިސުންނާ މުދައްރިބުންނަށް ހެޔޮ ވިސްނުމާ ކެތްތެރިކަން ދާއިމަށް މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ ތަޢުލީމީ ޙަޔާތް އެއް ދުވަހުން އަނެއް ދުވަހަށް އަލިވެ އުޖާލާވެގެން ދިޔުން. އަދި ޢިމާދުއްދީން ސްކޫލަކީ ހުރިހާ ގޮތަކުން ކާމިޔާބު ފަހި ސްކޫލެއް ކަމުގަ ލެއްވުން އެދި މާތް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އާމީން. ލޮބުވެތި ޓީޗަރުންނާ ލީޑިން ޓީޗަރުން، އަހަރުގެ ތެރޭގަ ސްކޫލަށް ވެދެއްވި އަގުހުރި ޚިދްމަތްފުޅަށް ނުހަނު ލޭފަތިކަމާއެކު ޝުކުރު ދަންނަވަން. އެއީ ދަރިވަރުންނަށް ލިބޭ ކޮންމެ ކުރިއެރުމެއްގަ ތިބޭފުޅުންގެ ވަރަށް ބޮޑު ޙިއްޞާއެއް ވާތީ. އަޅުގަނޑުމެން މިގޮތުގަ މަސައްކަތްކުރުމުގަ ދެމިތިބޭނަމަ، މާތް ﷲ ގެ އިރާދަފުޅުން މި ސްކޫލްގެ ނަތީޖާ އަހަރުން އަހަރަށް ކުރިއަރާގެން ދާނޭކަން ކަށަވަރު. Dear teachers and leading teachers, there are many who contribute to the process of education in schools. However, you are different from all of them. You stand above them all. You create the biggest impact in our students. You not only teach subject content, but also instill in them high moral values. Furthermore, you help them to develop healthy attitudes and good behavior. Hence, your role is the noblest of all. Today, we talk much about the importance of technology in education, but always bear in mind that it can never replace your love, concern, and care for your students in molding them towards responsible citizenship. As such, the success we celebrate on prize days are celebrations of your success too. Thank you, teachers. Teachers and leading teachers, while appreciating your contributions, we also need to focus on the goals we want to achieve. Even though we have made tremendous progress in the percentage of students who passed in individual subjects, we still need to do more. Hence, I urge all of you to reflect on our practices and seek ways for greatest progress and efficiency. If we continue in this momentum, we will achieve our goals, inshallah. ލޮބުވެތި ދަރިވަރުން، ތި ދަރިވަރުން ގަދައަޅާ ކުރި މިންނެތް މަސައްކަތުން ހޯދި މަތިވެރި ކާމިޔާބީއަށް އައްސަރިބަހާ ސާބަސް ރައްދުކޮށް ޝުކުރު ދަންނަވަން. އަދި ތިފަދަ ކާމިޔާބީތައް ހޯދުމަށް ދެމިހުރުމުގަ އިތުރު މަސައްކަތް ކުރުމަށް ވެސް ގޮވާލަން. ލޮބުވެތި ދަރިވަރުން، ތައުލީމް ހާސިލް ކުރަން ކުރާ މަސައްކަތަކީ ފަހަރެއްގާވެސް ފަސޭހަ މަސައްކަތެއް ކަމަށް ހީނުކުރާތި. އަދި އެ މަސައްކަތުން މަތިވެރި ކާމިޔާބީތައް ހާސިލް ކުރަން ބޭނުން ނަމަ، އެކަމަށް އެކަށީގެންވާ މަސައްކަތް ކުރަން ތިކުދިން އަތުކުރިތައް އޮޅާލަން ވާނެ. ފޮތްތަކާ ވަރަށް ރައްޓެހިވާން ވާނެ. އަދި ވަގުތުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފަން ދަސްކުރަން ވާނެ. އެއީ އެންމެ މަތީ ކާމިޔާބީތައް ހާސިލް ކުރި ދަރިވަރުން އެކަން ކޮށްފައިވަނީ އެކުދިންގެ ވަގުތުތައް ހެޔޮގޮތުގަ ބޭނުން ހިފައިގެން. ދުވަހުން ދުވަހަށް ފިލާވަޅުތައް މުތާލިއާކޮށް، ނިންމަންދޭ މަސައްކަތްތައް އަވަހަށްކޮށް ނިންމައިގެން. ކުރަން ބޭނުންވި އެންމެހާ ކަންކަމަށް އެކުދިން އިސްކަންދޭ ތަރުތީބުން ވަގުތުތައް ބަހާލައިގެން. އެކުދިން ނަތީޖާ ހޯދާފައިވަނީ ތަފާތު ކުޅިވަރުތައް ކުޅެ، މުބާރާތްތަކުގަ ވާދަކޮށް، އަދި ކޮންމެވެސް ޔުނިފޯމް ހަރަކާތެއްގަ ވެސް އުޅެމުން. ވީމާ ތި އެންމެހާ ދަރިވަރުން ވެސް ވަގުތުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފަން އާދަކުރަން ނަސޭހަތްތެރިވަން. އޭރުން ތި ކުދިންނަށް ވެސް ކާމިޔާބީތައް ހާސިލް ކުރެވޭނެ. ޝައްކެއްނެތް، މުރާލިކަމާ ފޫހިކަމެއް ނެތި ގަދައަޅާ ތި ކުދިން ކުރާ މަސައްކަތުން ގިނަގުނަ ކާމިޔާބީތައް ﷲ ތިޔަ ކުދިންނަށް މިންވަރުފުޅު ކުރައްވާނެ.